नमस्ते वेलकम टू अमा न्यूज ना पेर वेनिला बुलेटिन हेडलाइंस आदिलाबाद नु सुंदरंगा तीर्चिदिद्देंदुकु एमएलए जोगरामन्न निर्णय अभिवृद्धि कार्यक्रम को निधुलु तीसुकोस्तुन्नारनि नायकुल प्रशंस पोस्ट कार्ड को मल्ली पूर्व वैभव 75 लक्षल कार्डुल लक्ष्यं दिशगा विद्यार्थुलकु व्यास रचन पोटीलु सूपर स्पेशालिटी आस्पत्रि प्रारंभिंचालि मरिगैन आधुनिक वैद्यं अंदुबाटुलोकि तीसुकुरावालनि सीपीएम डिमांड डीटेल्स उस्ते आदिलाबाद पट्टणान्नि सुंदरंगा तीर्चिदिद्देंदुकु एमएलए जोगरामन्न कंकणं कट्टुकुन्नारु अंदुलो भागंगाने टीआरएस पट्टण अध्यक्षुडु अलार अजय अन्नारु इक आदिलाबाद जिल्ला केंद्रंलोनि दस्नापूर् मैदानंलो मुनिसिपल चैर्मन जोग प्रेमेंदर वैस चैर्मन जहीर रंजनीतो कलिसि मीडिया समावेशंलो मात्लाडारु एमएलए जोगरामन्न सहकारंतो पट्टण सुंदरीकरण पनुलनु चेपडुतुन्नट्लु तेलिपारु इक प्रजल सौलभ्यं कोसं सात्नाल क्वार्टर समीपंलो इंटिग्रेटेड मार्केट याड निर्माणानिकि रेपु भूमि पूज चेस्तुन्नामनि पेर्कोन्नारु दस्नापूर् नुंडि मावल बैपास् वरकु रोड्डु विस्तरण पनुलकु 13 कोट्ल 64 लक्षल रूपायलतो निधुलु मंजूरय्यायन्नारु इक इला ఒక్కొక్కటిగా పనులను పూర్తి చేస్తున్నామన్నారు ప్రతిపక్షాలు అభివృద్ధిని చూసి ఓర్వలేకనే అధికార పక్షంపై అనవసర ఆరోపణలు చేస్తున్నాయని మండిపడ్డారు వారికి ప్రజలే తగిన గుణపాఠం చెబుతారని హితవు పలికారు సమావేశంలో కౌన్సిలర్ పందరి భూమన్న టిఆర్ఎస్ నాయకులు పండ్ల శ్రీను తైతర్లు పాల్గొన్నారు ఎల్లా వేళల 24 గంటలు ప్రతి క్షణం ప్రతి రోజు కూడా డెవలప్‌మెంట్ కొరకు ప్రయత్నాలు చేస్తా ఉన్నారు తనకు కూడా ప్రత్యేకించి ఆదిలాబాద్ పట్టణ ప్రజల తరపున ధన్యవాదాలు తెలియజేస్తున్నాం 13 కోట్ల 64 లక్షలు అంటే ఆశమాసి కాదు దశలవారీగా ఆదిలాబాద్ టౌన్ లో దశలవారీగా సాంక్షన్ జరుగుతా ఉన్నది అందులో పట్టణంలోని కూడా సెంట్రల్ సిటీ లైటింగ్ గాని డివైడర్స్ గాని మరియు మెయిన్ చౌరస్తాల్లో కూడా కమన్స్ గాని ఇవన్నీ ఆదిలాబాద్ పట్టణాన్ని అభివృద్ధి రంగంలో నడిపిస్తున్నటువంటి జోగరామన్న సాబ్ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాం అందులో భాగమే ఇంటిగ్రేటెడ్ మార్కెట్ కూడా రేపు 7 కోట్ల 20 లక్షల తోటి దాన్ని కూడా భూమి పూజ చేసుకోవడం జరుగుతది ప్రజల సౌకర్యం కొరకు సౌలభ్యం కొరకు అన్ని విధాలుగా అన్ని ప్రజలకు నిత్యావసర సరుకులు ఏవైతే ఉంటాయో అవన్నీ సరుకులు ఒకటే దగ్గర దొరికే విధంగా దాన్ని ప్రత్యేకంగా శ్రద్ధ పెట్టి చైర్మన్ గారు గాని మన పెద్దలు గౌరవనీయులు జోగరామన్న సాబ్ కూడా ప్రతి మనిషికి ఏమైతే రోజు నిత్యావసరం సరుకులు అవసరం పడతాయి అవన్నీ సరుకులు కూడా ఒకటి దగ్గర దొరికే విధంగా ఈ సాత్నాల కోటర్స్ దగ్గర భూమి పూజ రేపు నిర్వహించడం జరుగుతది కొందరు ప్రతిపక్ష నాయకులు ఈ అభివృద్ధి కార్యక్రమాలను చూడలేక వాళ్ళ కళ్ళు కనబడతలేవా సోలిన వాడతలేవా అర్థం కాకులేదు ప్రతి రోజు కూడా మా టిఆర్ఎస్ పార్టీ మీద మా రామన్న సాబ్ మీద ఈ విధంగా లేని పోని ఆరోపణలు जो हमने देखा है उसके अंदर 10 लाख रुपए भी जो है सो डेवलपमेंट के लिए मिलना मुश्किल था आज कई करोड़ों रुपए से जो है सो आज शहर डेवलप हो रहा है जिसकी मिसाल आप मैं जितना बताना चाहूँगा वो टाइम या हमारे मीडिया वालों के लिए कम पड़ जाएगा इसलिए डेवलपमेंट आप लोगों को दिख रहा है जिसमें आज हम केसीआर साहब का और जोगरामना साहब का शुक्रिया अदा करते हैं जो दसनापुर ब्रिज से लेकर मवारे तक जो 13 करोड़ 65 लाख रुपए जो सैंक्शन दिए हैं उसका हम आवाम की तरफ से केसीआर साहब का और रामना साहब का शुक्रिया अदा करते हैं क्योंकि ये जो डेवलपमेंट है हमारी कोशिशा हमारे जो है सो रामना साहब की जो है सो नुमाइंदगी से आज जो है सो हमको जो है सो ये डेवलपमेंट हो रहे हैं क्योंकि आप देखिए कल फिर और एक जो है सो इनाग्रेशन है भूमि पूजा है जिसको जो है सो इंटीग्रेटेड मार्केट कहते हैं जिसमें आदिलाबाद के शहर के लिए जो है सो हर आदमी की सहूलत के लिए जो है सो आपको उसमें मटन चिकन तरकारी जितने भी चीज़ें होते हैं किराना शॉप ये तमाम जो है सो वहाँ पर जो है सो मार्केट रहेंगी उसको जो है सो यानी कि एक आदमी अगर कोई चीज़ लेने जाता है तो उसको तमाम चीज़ें घर की जो सहूलत होती हैं जिसमें फ्रूट्स भी है ये तमाम चीज़ों के लिए वहाँ पर जो है सो मार्केट बना रहे हैं।
ఆజాదీ కా అమృత్ మహోత్సవలో భాగంగా కేంద్ర ప్రభుత్వం పోస్ట్ కార్డుకు మళ్లీ పూర్వ వైభవం తీసుకొచ్చేందుకు ప్రయత్నిస్తుంది. 75 లక్షల పోస్ట్ కార్డుల వినియోగాన్ని లక్ష్యంగా పెట్టుకున్నామని ఇటీవల ప్రధాని నరేంద్ర మోదీ మన్ కీ బాత్ లో స్పష్టం చేశారు. 4వ తరగతి నుండి ఇంటర్ చదువుతున్న విద్యార్థులు అన్సంగ్ హీరోస్ ఫ్రీడమ్ స్ట్రగుల్, మై విజన్ ఫర్ ఇండియా 2047 అనే అంశాల్లో పోస్ట్ కార్డుపై సంక్షిప్త వ్యాసాన్ని రాసి పంపాలన్న ప్రధాని సూచన మేరకు ఉమ్మడి జిల్లా నుండి 7000 వరకు పోస్ట్ కార్డులు వచ్చినట్లు ఆదిలాబాద్ పోస్టల్ సూపరింటెండెంట్ కేబీఆర్ ప్రసాద్ తెలిపారు. ఇందులో ఉత్తమ వ్యాసాలు రాసి ఎంపిక చేయబడిన విద్యార్థులు నేరుగా ప్రధానిని కలుసుకునే భాగ్యాన్ని కల్పిస్తున్నారు. రాసి పంపుతున్నారు. ఇక అమృత్ మహోత్సవం కార్యక్రమంలో భాగంగా ఈ నెల 1వ తారీఖు నుంచి 20వ తారీఖు వరకు స్కూల్ గోయింగ్ చిల్డ్రన్ అనగా 4th క్లాస్ నుంచి 12th క్లాస్ వరకు చదువుతున్న పిల్లలకు పోస్ట్ కార్డ్ క్యాంపెయిన్ జరుగుతోంది. ఇది ఉమ్మడి ఆదిలాబాద్ జిల్లాలో విస్తృతంగా జరుగుతోంది. వాళ్ళు పిల్లలు 2 సబ్జెక్టులు ఏదైనా వాళ్ళు నచ్చిన సబ్జెక్టులో రాయొచ్చు. ఆ సబ్జెక్టులు ఏంటంటే అన్సంగ్ హీరోస్ ఆఫ్ ఫ్రీడమ్ ఫైటర్స్ ఫ్రీడమ్ స్ట్రగుల్, 2 మై విజన్ ఫర్ ఇండియా ఇన్ 2047. ఈ 2 సబ్జెక్టుల మీద ఒక స్కూల్లో 100 మంది పిల్లలు ఉంటే కనుక 10 మందిని బెస్ట్ స్టూడెంట్ సెలెక్ట్ చేసి టీచర్ హెడ్ మాస్టర్ గారు నెట్లో అప్లోడ్ చేసి ఆ కార్డులు మాకు పంపుతారు. మేము మా ద్వారా డైరెక్ట్గా పిఎంఓ ఆఫీస్కి పంపుతాము. మిగిలిన 90 కూడా పిఎంఓ ఆఫీస్కి మన ఆర్ఎంఎస్ ద్వారా చేరుతుంటాయి. ఈ ఉమ్మడి ఆదిలాబాద్ జిల్లాలో 31,000 పోస్ట్ కార్డులు స్కూల్ హెడ్ మాస్టర్లకు హ్యాండ్ అవుట్ చేయడం జరిగింది. ఈరోజు ఉదయం వరకు సుమారు 7,000 పోస్ట్ కార్డులు రాసి మాకు అప్పచెప్పడం జరిగింది. మిగిలిన కూడా 2-3 రోజుల్లో తీసుకుని ఇప్పుడు ఢిల్లీకి పంపించే ఏర్పాటు చేస్తాము. ఈ చదువుకుంటున్న పిల్లల్లో విలువలు మంచి నాలెడ్జ్ పెరగటం కోసం ఈ కార్యక్రమం ఏర్పాటు చేశారు. ప్రభుత్వ అనాలోచిత నిర్ణయానికి ఆదిలాబాద్ జిల్లాలో మరో విద్యార్థిని బలైపోయింది. పరీక్షల్లో ఫెయిల్ అయ్యామనే కారణంతో మనస్తాపానికి గురైన విద్యార్థిని సూపర్ బాస్మోల్ తాకింది. కుటుంబీకులు మెరుగైన వైద్యం కోసం హైదరాబాద్కు తరలించగా అక్కడ చికిత్స పొందుతూ ఇవాళ ఉదయం చనిపోయింది. ఆదిలాబాద్ పట్టణంలోని రిక్షా కాలనీకి చెందిన బుర్రి గజానన్కు 2 పిల్లలు. ప్రైవేట్ సెక్టార్లో పనిచేస్తూ జీవనం సాగిస్తున్నాడు. కూతురు బుర్రి నందిని విద్యార్థి కళాశాలలో ఇంటర్ సెకండ్ ఇయర్ చదువుతుంది. అయితే ప్రభుత్వం ఇటీవల విడుదల చేసిన ఇంటర్ ఫస్ట్ ఇయర్ ఫలితాల్లో ఫెయిల్ అయింది. దీంతో మనస్తాపం చెందిన నందిని ఈ నెల 17న సూపర్ బాస్మోల్ తాకి ఆత్మహత్య యత్నానికి పాల్పడింది. వెంటనే కుటుంబీకులు రిమ్స్కు తరలించారు. అక్కడి నుండి మెరుగైన చికిత్స కోసం హైదరాబాద్కు తీసుకెళ్లారు. అక్కడ గాంధీ ఆసుపత్రిలో చికిత్స పొందుతూ చనిపోవడంతో కుటుంబంలో విషాద ఛాయలు అలుముకున్నాయి. ఫస్ట్ ఇయర్ పాస్ చేస్తామని చెప్పిండ్రు, ఆల్రెడీ పాస్ అని చెప్పిండ్రు. ఫస్ట్ ఇయర్ మేము ఏం పట్టించుకోవాలి అని చెప్పింది. సెకండ్ ఇయర్ స్టార్ట్ అయింది. సెకండ్ ఇయర్ మధ్యలోనే మళ్ళా ఇంటర్ ఫస్ట్ ఇయర్ ఎగ్జామ్లు అని మళ్ళీ అవి చదువుడు కారణంగా ఇట్లా జరుగు పాస్ అవ్వడం. మళ్ళీ సార్లు మాకు ఏం రాసినా కూడా పాస్ చేస్తామని చెప్పిండ్రు. ఇప్పుడు చూస్తేనేమో కేవలం 46% పాసు, మిగతా మొత్తం ఫెయిలు. నెక్స్ట్ ఇట్లా జరగకుండా ఇప్పుడు ఫెయిల్ అయిన వాళ్ళని కూడా ఏమో హెల్ప్ అవుతుందని మేము కోరుకుంటున్నాం. కేవలం ఒక 20 మెంబర్స్ దగ్గర పాస్ అయినారు అంతే, మిగతా అందరూ ఫెయిల్ అయినారు. అది పోర్షన్ డబ్బులు కావడం వల్ల అందరికీ ఇబ్బంది అయిపోయింది. ఎటు అటు అది చదవలేక ఇది చదవలేక అందరూ ఫెయిల్ అయిపోయారు. అందుకే ఆమె టఫ్ కావడం వల్ల ఆమె ఏమనుకున్నది కానీ మనసు లోపల చనిపోయింది పాపం.
కేంద్ర రాష్ట్ర ప్రభుత్వాలు సూపర్ స్పెషాలిటీ ఆసుపత్రిని ప్రారంభించకుండా పేదలకు మెరుగైన ఆధునిక వైద్యానికి దూరం చేస్తున్నాయని సిపిఎం జిల్లా కార్యదర్శి డి మల్లేష్ అన్నారు. ఆసుపత్రి భవనం పూర్తయి సిబ్బందిని సైతం భర్తీ చేసినప్పటికీ సూపర్ స్పెషాలిటీ సేవలను ఎందుకు అందుబాటులోకి తీసుకురావడం లేదని ప్రశ్నించారు. ఈ విషయంలో కేంద్ర రాష్ట్ర ప్రభుత్వాలు మీనమేషాలు లెక్కిస్తూ పేదలతో ఆటలాడుకుంటున్నాయని మండిపడ్డారు. ఇప్పటికే అత్యవసర చికిత్సల కోసం అనేక వ్యయ ప్రయాసాలు కూర్చి సుదూర ప్రాంతాలకు వెళ్లాల్సిన పరిస్థితి నెలకొందని, ఆర్థిక స్తోమత లేని వారికి మరింత భారం అవుతుందని పేర్కొన్నారు. వెంటనే సూపర్ స్పెషాలిటీ ఆసుపత్రిని ప్రారంభించి వైద్య సేవలు అందించాలని డిమాండ్ చేశారు. లేని పక్షంలో పోరాటాలు తీవ్రతరం చేస్తామని హెచ్చరించారు. కార్యక్రమంలో సిపిఎం నాయకులు బండి దత్తాత్రేయ, కిరణ్, కపిల్ తదితరులు పాల్గొన్నారు. సూపర్ స్పెషాలిటీ హాస్పిటల్ను నాణ్యమైన వైద్యం కల్పించేంత వరకు సూపర్ స్పెషాలిటీ హాస్పిటల్లో సూపర్ స్పెషాలిటీ హాస్పిటల్లో జిల్లా కేంద్రంలో ఆదిలాబాద్ జిల్లా కేంద్రంలో 2018 సంవత్సరంలోనే నిర్మాణాలన్నీ పూర్తయ్యి సిబ్బందిని భర్తీ చేసి ప్రజలకు వైద్యాన్ని అందుబాటులోకి తేవాల్సినటువంటి కేంద్ర ప్రభుత్వము రాష్ట్ర ప్రభుత్వము రెండు కూడా సూపర్ స్పెషాలిటీ ఆసుపత్రిని ఇప్పటి వరకు ప్రారంభించకపోవడం చూస్తూ ఉంటే వీళ్లకు ప్రజల వైద్యం పట్ల కార్పొరేట్ వైద్యాన్ని ప్రజలకు ఉచితంగా అందించాలనేటువంటి చిత్తశుద్ధి లేదు అనే దానికి నిదర్శనం తప్ప ఇంకోటి కాదు అనేది సిపిఎం పార్టీ భావిస్తూ ఉంది. 2018లో ప్రారంభం కావాల్సినటువంటి సూపర్ స్పెషాలిటీ ఆసుపత్రి ఇంకో 4 రోజులైతే 2022లోకి అడుగుపెట్టబోతా ఉన్నాము. కానీ ఇప్పటి వరకు ప్రారంభించకపోవడానికి కారణాలు ఏంటియో కేంద్రంలో అధికారంలో ఉన్నటువంటి బీజేపీ సమాధానం చెప్పాలా, రాష్ట్రంలో అధికారంలో ఉన్నటువంటి టీఆర్ఎస్ కూడా సమాధానం చెప్పాల్సిన అవసరం ఉంది అని చెప్పి సందర్భంగా సిపిఎం పార్టీ డిమాండ్ చేస్తూ ఉంది. ఆదిలాబాద్ జిల్లా కేంద్రంలోని మార్వాడి ధర్మశాల వెంకటేశ్వర మందిర ప్రాంగణంలో వచ్చే నెల జనవరి 5న వెంకటేశ్వర కళ్యాణ మహోత్సవం నిర్వహిస్తున్నట్టు సనాతన హిందూ ఉత్సవ సమితి వ్యవస్థాపక అధ్యక్షులు జగదీష్ అగర్వాల్ తెలిపారు. ఈ కార్యక్రమానికి నవదంపతులు కళ్యాణోత్సవ మహోత్సవంలో పాల్గొని స్వామివారి సేవలో తరలించాలని కోరారు. స్థానికంగా ఆయన మీడియాతో మాట్లాడారు. కరోనా కారణంగా తిరుపతికి వెళ్లలేకపోతున్నారని, ఆ దృష్ట్యా ఇక్కడ కళ్యాణోత్సవం నిర్వహిస్తున్నామని ఔత్సాహికులు తమ పేర్లు నమోదు చేసుకోవాలని తెలిపారు. ఈ సమావేశంలో సమితి గౌరవ అధ్యక్షులు సీడం రామ్కిషన్, అధ్యక్షులు సుభాష్ జాదవ్, కార్యనిర్వాహక అధ్యక్ష కార్యదర్శులు జనకం సంతోష్ తదితరులు పాల్గొన్నారు. సనాతన్ హిందూత్వ సమితి ఆధ్వర్యంలో వచ్చే నెల జనవరిలో 5వ తేదీ నాడు పెద్ద ఎత్తున శ్రీనివాస కళ్యాణ ఉత్సవ కార్యక్రమం సనాతన్ హిందూత్వ సమితి ఆధ్వర్యంలో జరుగుతుంది. అంటే ఈ కొత్త జంటలు ఇప్పుడు ఏం లగ్గమైంది కదా, వాళ్లకు దృష్టికి పెట్టుకొని, ఎందుకంటే ప్రతి ఒక్కరు కరోనాకు దృష్టికి పెట్టుకొని తిరుపతి పోరాదు, దాని గురించి దృష్టిలో పెట్టుకొని ఈ కార్యక్రమం సనాతన హిందూత్వ సమితి 5వ తేదీ నాడు జనవరి 5వ తేదీ నాడు మార్వాడి పంచాయత్ భవన్లో ఈ కార్యక్రమం పెద్ద ఎత్తున చేపడుతున్నా. దయచేసి కొత్త జంటలకు సనాతన హిందూత్వ సమితి తరఫున వినమ్రం, మన పేరు ఒక నంబర్ మీకు మీడియా ద్వారా ఇస్తున్నాం, ఆ నంబర్కి సంప్రదించి మీరు మన పేరు నమోదు చేసుకోవాలి. ఇంకా ఈ కళ్యాణ శ్రీనివాస కళ్యాణోత్సవ కార్యక్రమంలో పెద్ద ఎత్తున జంటలు వచ్చి ఈ కార్యక్రమాన్ని సఫల్ చేయాలని సనాతన హిందూత్వ సమితి మీకు విన్నపం. ఎందుకంటే దీనికి కారణం ఒక్కటే, అంటే ఈ ఇప్పటిదాకా ఇటువంటి కార్యక్రమం అదిలాబాద్లో జరగలేదు, అదిలాబాద్ ఉమ్మడి జిల్లాలో కూడా జరగ, దానికి దృష్టిలో పెట్టుకొని మొదటిసారి శ్రీనివాస కళ్యాణ ఉత్సవ కార్యక్రమం మార్వాడి పంచాయత్ భవన్లో తేదీ 5వ జనవరి 2022 రోజు సాయంత్రం 5 గంటలకు ఈ కార్యక్రమం మొదలైతాయి.
ఆదిలాబాద్ పట్టణంలో స్వచ్ఛ సర్వేక్షణ 2022 వారోత్సవాలు ప్రారంభమయ్యాయి. ఇందులో భాగంగా ప్రభుత్వ మహిళా డిగ్రీ కళాశాల సిబ్బంది విద్యార్థులతో మెప్మ ఆధ్వర్యంలో మున్సిపల్ కార్యాలయం ఎదుట ప్రతిజ్ఞ చేయించారు. పరిశుభ్రం ప్రతి ఒక్కరి కర్తవ్యం అంటూ నినాదించారు. ఇంటి పరిసరాలను పరిశుభ్రంగా ఉంచుకోవాలని, తద్వారా ఎలాంటి వ్యాధులు దరిచేరవని మెప్మ టీఎంసీ భాగ్యలక్ష్మి అన్నారు. తడి పొడి చెత్తను వేరువేరు చేయాలన్నారు. కార్యక్రమంలో శానిటరీ ఇన్స్పెక్టర్ నరేందర్, కళాశాల ఇన్ఛార్జ్ ప్రిన్సిపల్ సంతోష్ కుమార్, అధ్యాపకులు తదితరులు పాల్గొన్నారు. ఆదిలాబాద్ పట్టణంలోని డైట్ కళాశాలలో గణిత దినోత్సవాన్ని పురస్కరించుకుని ప్రముఖ గణిత పితామహుడు రామానుజన్ జయంతిని ఘనంగా నిర్వహించారు. ఇందులో భాగంగా కళాశాల ఆవరణలో విద్యార్థులు ముగ్గులు వేసి అందులో గణితానికి సంబంధించిన అంశాలను పొందుపరిచారు. ఆదిలాబాద్ పట్టణంలో స్వచ్ఛ సర్వేక్షణ వారోత్సవాలు జరుగుతున్నాయి. స్వచ్ఛ సర్వేక్షణ వారోత్సవాల్లో భాగంగా ఈరోజు ఆదిలాబాద్ మున్సిపల్ ఆఫీస్లో ఉమెన్స్ కాలేజీ స్టూడెంట్స్ అండ్ స్టాఫ్ మన మున్సిపల్ ఆఫీస్కు విజిట్కు రావడం జరిగింది. వాళ్ళతో కూడా స్వచ్ఛ సర్వేక్షణ ప్లెడ్జ్ చేయించడం జరిగింది. అలాగే ప్రతి వార్డులో ప్రతి మహిళలతోని ఈ స్వచ్ఛ సర్వేక్షణ వారోత్సవాలలో ప్లెడ్జ్ చేయించడము మరియు తడి చెత్త పొడి చెత్త వేరు చేసి ఎలా మనం మున్సిపల్ రిక్షాకి ఇవ్వాలనేది మనం వారోత్సవాల్లో భాగంగా ఈ ప్రతిజ్ఞ అనేది చేయించడం జరుగుతుంది. ఇక్కడ మనం స్వచ్ఛత గురించి వచ్చాం. ఇంట్లోనే కాదు, బయట కూడా అందరూ స్వచ్ఛంగా ఉండాలి. ఇంట్లో అంటే మన కోసం మనం చూసుకుంటున్నాం. అదే బయట అయితే మనమే కదా వెళ్ళేది, నడిచేది, ఉండేది. అదే బయట కూడా క్లీన్ చేస్తే అందరూ చాలా బాగుంటారు కదా. అందరికీ రోగాలు వస్తున్నాయి, హెల్త్ ఇష్యూస్ వస్తున్నాయి. ఎందుకు వస్తున్నాయి? మనం క్లీన్ ఉండలేం కదా. అందుకే బయట కూడా క్లీన్ ఉంచున్నాం, ఇంట్లో కూడా క్లీన్ ఉంచున్నాం. అందరం బాగుండాలి, అందరిలో మనం బాగుండాలి అనుకుంటాం కదా. అలానే క్లీన్ చేస్తూ ఉందాం. టుడే అవర్ స్టూడెంట్స్ అండ్ ఎన్ఎస్ఎస్ వాలంటీర్ దే టేకెన్ ఎ ప్లేజ్ ఆన్ స్వచ్ఛత సర్వేక్షన్ అండ్ దే గాట్ డివైటెడ్ టు సర్వ్ 100 అవర్స్ ఇన్ ఏ మంత్ అండ్ దిస్ మెసేజ్ విల్ గో టు ద ఆల్ ద కాలేజ్. ఐఎమ్ థ్యాంక్ఫుల్ టు ఆల్ ద మున్సిపల్ స్టాఫ్ ఫర్ మీ క్రియేటింగ్ అవేర్నెస్ అమంగ్ ద స్టూడెంట్. థ్యాంక్ యూ. ఆదిలాబాద్ పట్టణంలోని డైట్ కళాశాలలో గణిత దినోత్సవాన్ని పురస్కరించుకుని ప్రముఖ గణిత పితామహుడు రామానుజన్ జయంతిని ఘనంగా నిర్వహించారు. ఇందులో భాగంగా కళాశాల ఆవరణలో విద్యార్థులు ముగ్గులు వేసి అందులో గణితానికి సంబంధించిన అంశాలను పొందుపరిచారు. వారిలోని సృజనాత్మకతను బయటకు తీసేందుకు కళాశాల అధ్యాపకులు ఇలాంటి వినూత్న కార్యక్రమానికి శ్రీకారం చుట్టారు. అంతేకాకుండా వ్యాస రచన, డ్రాయింగ్ పోటీలను నిర్వహించి విద్యార్థులను ఉత్సాహపరిచారు. ఈ కార్యక్రమంలో కళాశాల అధ్యాపకులు సంతోష్, స్వర్ణకుమారి తదితరులు పాల్గొన్నారు. పుట్టినరోజు సందర్భంగా మా రైట్ కళాశాలలో వివిధ కార్యక్రమాలు నిర్వహిస్తున్నాం. అందులో భాగంగా విద్యార్థులు ఈ ముగ్గుల పోటీలు ఇస్తున్నారు. ఆ ముగ్గుల్లో మ్యాథ్స్ ఇన్వాల్వ్మెంట్ ఉంటుంది. దాంట్లో త్రిభుజాలు కానీ చతుర్భుజాలు కానీ కూడిగలు తీసివేతలనే కాన్సెప్ట్ ఉంటుంది. పిల్లలకు విజ్ కాంపిటీషన్స్ కూడా పెట్టాము. ఉపన్యాస పోటీలు కూడా మధ్యాహ్నం ఉంటాయి. ఇది రామానుజన్ అనేది గణిత శాస్త్రవేత్త, మన భారతీయ గణిత శాస్త్రవేత్త. ఆయన పుట్టినరోజు సందర్భంగా ఈ మనం మ్యాథమెటిక్స్ డే జరుపుకుంటున్నాము. ఇది 2012 నుండి భారత ప్రభుత్వము నేషనల్ మ్యాథ్స్ డే జరుపుకోవాలని చెప్పడం జరిగింది.
ఇంటర్ విద్యార్థుల ఆత్మహత్యలకు ప్రభుత్వమే బాధ్యత వహించాలని ఏపీవీపీ ఆధ్వర్యంలో జిల్లా ఇంటర్మీడియట్ విద్యాధికారి కార్యాలయం ఎదుట ఆందోళనకు దిగారు. ఇంటర్ బోర్డు అధికారుల నిర్లక్ష్యం నశించాలంటూ నినాదాలు చేశారు. ప్రభుత్వం అధ్యాపకులను నియమించకుండా సిలబస్ పూర్తి చేయకుండా పరీక్షలు నిర్వహించి విద్యార్థుల ఆత్మహత్యలకు కారణమవుతుందన్నారు. ఇంటర్ మొదటి సంవత్సరం ఫలితాలను రద్దు చేసి అందరినీ ప్రమోట్ చేయాలని డిమాండ్ చేశారు. హడావిడిగా పరీక్షలు నిర్వహించడంతో విద్యార్థులు ఒత్తిడికి గురయ్యారన్నారు. దీంతో ఫెయిల్ అయ్యి ఆత్మహత్యలకు పాల్పడుతున్నారన్నారు. ఆత్మహత్యలు పాల్పడుతున్న విద్యార్థులకు వెంటనే విద్యార్థులతో విద్యార్థి పరిషత్ ఏబీవీపీ ఆదిలాబాద్ శాఖ ఆధ్వర్యంలో ఈరోజు స్థానికంగా ఉన్నటువంటి జిల్లా విద్యా ఇంటర్మీడియట్ విద్యాధికార ఆఫీస్ ముందు ధర్నా చేయడం జరుగుతుంది. ముఖ్యంగా ఏదైతే ఇంటర్మీడియట్ రిజల్ట్లో అనేక అవకతవకలు జరిగినాయి, ముఖ్యంగా ఇంటర్ రిజల్ట్లో పూర్తిగా విద్యార్థులు అనేక మంది విద్యార్థులు ఆత్మహత్యలకు పాల్పడుతున్నారు. వెంటనే విద్యార్థులకి న్యాయం చేయాలని చెప్పేసి విద్యార్థి పరిషత్ డిమాండ్ చేస్తుంది. ఈ రాష్ట్రం ఏర్పడి 7.5 సంవత్సరాలు అవుతున్నా కానీ తెలంగాణ రాష్ట్రంలో పూర్తిగా విద్యార్థులు అనేక అవకాశాలకు ఇబ్బందులకు గురవుతున్నారు. ముఖ్యంగా మొన్న వచ్చినటువంటి ఇంటర్మీడియట్ రిజల్ట్లో అనేకమైనటువంటి సాంకేతిక లోపం వల్ల అనేక మంది విద్యార్థులు ఫెయిల్ అవటం జరిగింది. వెంటనే విద్యార్థులకు ఏదైతే ఫెయిల్ అయినటువంటి విద్యార్థులకి వెంటనే న్యాయం చేయాలని చెప్పేసి ఏబీవీపీ డిమాండ్ చేస్తుంది. మరి ఆదిలాబాద్ జిల్లా ఆదివాసీ సంఘాల నాయకులతో ఉట్నూరు మండల కేంద్రంలోని గుస్సాడి గుట్టలో రేపు అత్యవసర సమావేశం నిర్వహిస్తున్నట్టు తుడిందెబ్బ జిల్లా అధ్యక్షులు గేడం గణేష్ తెలిపారు. జీవో నంబర్ 317పై ఈ సమావేశంలో చర్చించినట్లు పేర్కొన్నారు. ఉమ్మడి ఆదిలాబాద్ జిల్లా ఆదివాసీ ఉపాధ్యాయ ఉద్యోగుల సంఘాల నాయకులు, ఉపాధ్యాయులు, రాయ్ సెంటర్ సార్ మెడిలు, ఆదివాసీ సంఘాల ప్రతినిధులు హాజరై విజయవంతం చేయాలని కోరారు. జీవో నంబర్ 317ను రద్దు చేయాలి, రద్దు చేయాలి. 317 జీవోను రద్దు చేయాలి, రద్దు చేయాలి. జీవో నంబరు 3ను యథావిధిగా అమలు చేసి జీవో నంబర్ 317ను వెనక్కి తీసుకోవాలని చెప్పేసి కూడా మేము ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ ఆదిలాబాద్ జిల్లా కమిటీ తరఫున తెలంగాణ రాష్ట్ర ప్రభుత్వానికి మేము విజ్ఞప్తి చేస్తున్నాం. లేని ఎడల భవిష్యత్ కార్యాచరణను అన్ని ఆదివాసీ ఉద్యోగ సంఘాలు, ఉపాధ్యాయ, మేధావి, ప్రజాశామిక వాదులు, జనరల్ సంఘాలతోటి కలిసి మా యొక్క పోరాట కార్యాచరణను రూపొందించబోతున్నాం. కాబట్టి దీనికి మీరందరూ కూడా రేపు జరగబోయే సమావేశానికి అందరూ తప్పకుండా వచ్చి ఆ సభను విజయవంతం చేయాలని చెప్పేసి కూడా ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ ఆదిలాబాద్ జిల్లా కమిటీ తరఫున విజ్ఞప్తి చేయడం జరుగుతున్నది. ఇవి బులెటిన్ అప్డేట్స్. కీప్ వాచింగ్ అమన్ న్యూస్.